skulle ringa nu och kolla om det fanns. Det var billigare med Ving än att boka Thaien. Och boka hotell vid sidan av. Aha, det var billigare med Ving. Okej, okay, men det är hotell och det är bra. Ja, gynns eller ner? Nej, jag har inte. Men kan du, det är ju kanon. Med flyg och allting. Kollekt att video och sagt. Men då är det mellanlandning. Nu är det källare. Men kunnit ha tål det här. Det är tål. Om vi har åka. เมื่อคืนนี่โทษนะคะเอาก็เป็นมั่วมัวภาคภาคนึงเอาก็ธรรมดาเนาะพี่น้องเนาะวันเสาร์ดื่มกินกันภาคบนนี้เนาะนางเอกภาคกับภาคเขาสัตว์ขอประทานอภัยอย่าโทษไปค่ะก็น้อยสงสารอันนี้วันอาทิตย์กันมากินข้าวครอบครัวมากินข้าวกันแล้วก็กินกิสระเนี่ยต้มยำปลาต้มยำปลาม่ามาจ้ะเดี๋ยวรออาหารก่อนลาบหมูอันนั้นมีหอยลาบลาบหมูอันนั้นจะลาบหมูเอ็นวักกะเอ็มเอ็กคริสคริสเปอร์ออกไมเคิลออกโซโกโอเคซีมอนไมเคิลซีมอนเยสเปอร์โอเคไม่ hitta ingenting อ๋อเด็กที่ฉันจะมีเสื้อคุณวิ่งวันอันสตันนะโอนภูเก็ตฮะอันน่ะพี่ตัวเอกลืมได้ก่อนเว้ยvad glömde jag? Snabben. Ja. Ska viska, jag ska viska en sak om Pelle. Säg ingenting till Pelle. Ja. Ja. Ta Anna det ni ska ha först där. Pelle. Hon vill ha ladd mo, om inte så stark. Du är tom. Nej, söt så här. Söt. Söt. Och busig. Nej, hon säger du är gulig. Nej, Isabel. Isabel. Jag har bara en... Mamma är het. Man är inte het här. Man är inte het. Är du med räkorna då? Ja, det är inga räkorna. Sånt och andra. Nej, inte med vårrullar. Nej, okej. Inga vårrullar. Jag har bara för portion. Ja, visst tog du två labbo. Labbo. Vad betalar de vårrullar du har till dem? Och sen... Bara en manau. ปลาหนึ่งบางน้ำก็คือกันนั่นแหละกับยี่ลาดกันเครื่องน้ำส้มไม่ใช่แบบนี่คุณจะโอเคสักครั้งได้ไหมฟิสเซอร์อ๋อนี่สัตว์เป็นคิสิคัตเป็นคิสิคัตปลาหนึ่งมะนาวต่อทั่วสมบัติปลาหนึ่งบางน้ำไปบอกพี่ไอ้เจ้ามันเลยต่อเอ็มส้มตำส้มตำยามอนเซนคุณมาฟอร์ดมีทะเลยามอนเซนทะเลยามอนเซนทะเลสิทธิ์ตั้งเองสิทธิ์ตั้งเองยามอนเซนสิทธิ์ตั้งเองอ๋อแบบนั้นสิI kocken Thai så vet de exakt vad det är. Och det förmodar att kocken är frun den. Nina, vilken fisk du har? Panung manau. Kan blunda? Ja. Är det den du ska ha? Hur gott som helst. Nina, är det den fisken du ska ha? ไม่ใช่อันนี้ปลาทอดปลาหนึ่งมะนาวเราจะเอาปลาหนึ่งมะนาวแล้วทุกคนก็จะคบกันแบบนั้นปลาหนึ่งมะนาวบอกเมียองคุกกับฟิสเมียลิเซย์ดูแคทฟอกเบียเล็บทรูเอทคอมเมอร์โฮกันถ้ากูอินไม่ตามไม่บอกไปปลาหนึ่งบางน้ำเผ็ดเผ็ดแซ่บแซ่บกูอินเซย์ดูใครพี่ตามไม่บอกอ๋อต้องไปสั่งแล้วOh, har vi som tanke på det? Jag vill snacka med kocken själv direkt. Nej, det här vill jag inte. Jag ska äta kissemiss. Nej, precis. Gå till en sån här Melker Andersson eller någon sån här. Nej, det här vill vara till jag att titta på en sån här. Skrutt. Eller kiss. Ta 23 igen också. Kim Kaolan, Thai Mongkau. Momanov. Är det något speciellt, Pelle, du vill ha det till? Nej, jag köper som tam och fisk. Som tam. Som tam, jamon santalei vill jag ha. Ungefär. Jag tänkte dela allihop först. Simon, men... Vi ska se om det är något mer jag har glömt. Ta Simon, pa. Kusse. Ja, kusse. Vill du gå och åka hälsa på din kusin på Skansen? Nej. Ja. ฮะได้ยืนบอกเออเราเฮ็ดไผ่ไก่เราเฮ็ดไผ่ยังว่าเนาะถ้าคนต้องไปหาเราเองเราเฮ็ดไผ่ปลาหนึ่งบางน้าต้องไปหาเราบอกเราเรียบร้อยอ๋อปลาหนึ่งบางน้าเด็กเกินวันนี้แล้วเริ่มแล้วมีถึงสตาร์ทเมกเกสตาร์ทอือคุณผู้ชมสกรีกเกอร์อ๋อคุณผู้ชมหอยตัวเป็ดเป็ดเป็ดแค่สวบอ่ะเนี่ยเด็กได้ยืนแล้วปลาหนึ่งปลาหนึ่งแล้วก็ปานิ้มเออกดสุดฟังอ่ะวิ่งฟุตบอลอันเดียสอ่ะฟิตเซสว่าฟุตคิลเลอร์เออชุดเราไปกันเลยวิ่งว่าอยู่วันนี้คุยกัน
คุยกันสิไปยันเมืองไทยอีกค่อยสิไปวันที่14ไปหาอีเมย์ไปคนเดียวค่อยไปที่นี่ออกตุ๊บเออแอนดาตุ๊บออกตุ๊บคือมาเวลสิบทามก็จะเวลาดาตุ๊บเลยทั้งหมดเลยไม่ชอบเองแต่สตพี่ตากับเออคือบอกไปพร้อมกันก็สินะHem två veckor. Du kanske inte är så bra kund på Ving. Ja, falla, absolut. Ja, ja, bitta. Bitta biljett. Det går inte. Vi måste ha biljett klar. Ja, men vi kan åka emellan. Vi kan åka först hem till Nicka, sen kan vi åka ner till Pucket och åka tillbaka till Nicka. Ja, åka tillbaka. Mäo, ja, mäo. Ja, ja, ja. Mäo, ja. Till Pagué, Rayong. Mäo. Till Rayong, då är det? Ja. Jag åker till Rayong. Eller... Nu blev det så för mig också. Eller i Sampa. Så var det inte för en timme sen kanske. Kan du vara slut? Det är klart. Kan du vara slut? Har du bokat bekräftelse? Du har inte bokat. Det är tula. September tula. Gör så här. Kippuk det kaj. Janne, gå in på Supersavet jävel. Sapsun กับภาษาพระลาน3คนผู้บ่าว3คนผู้บ่าวหน่อย3คนเดียว17ปี21ปี23ปีดิคาโฟอ่ะนี่อยู่ดิอยู่อิซาเบลอัตตาโอ้มุกดาวเจอเลยอ่ะอยู่เฮียทุ่งอิซาเบลมาม่าบอกว่ายังไงพูดยังไงไม่เอาไปเล่นแบบนั้นเวลาลุงเขาดูตัวเครื่องบินอยู่ลูกลุงเขาดูตัวเครื่องบินอยู่เข้าใจป่ะหนูจะเล่นแบบนี้หนูตัวเครื่องบินอยู่หนูไปเมืองไทยไหมหนูไปเมืองไทยอีกไหมไม่ไปหนูไม่ไปหรอมาจ๋าเดี๋ยวเข้ามาแล้วค่ะไปโอ้โหไปไปมาหนูไปไปไหนไปมาไปไหนคะนุ๊กไปเอาข้าวโอเคเฮ้ยอันเดรียวีพรอตอร์นี่ป้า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 อารมณ์ป้าป้าอารมณ์เสียเลยป้าป้าสังหารโหดมากไปเอาข้าวอันเดรียลำนำแล้วโอเคไปเอาข้าวโอเคไปเอาข้าวไปเอาข้าวเรสเนสเลยปุ๊กตึ๊กไปเอาข้าวเดี๋ยวลุงเข้ามาเป็นอามาเทอร์ใช่ไหมไปเอาข้าวงั้นก็ไปเองโอ้ทะเลก็มาจากโมบิลแล้วนี่ก็คนละเรียกผมเมื่อวันเพ็กไปกับปะตานุ่มไปแล้วเดี๋ยวออสติดเอาลงไปไปกับปะตานุ่มอ๋อเดี๋ยวเมื่อวันเพ็กที่เดี๋ยวเลสเตอร์เนี่ยสั่งเลยที่15,000 มาแล้วครับ for two for